มึงคิดฮอดงัวแล้วมึงคิดฮอดบักน้อย ๆ คิดฮอดบักน้อยๆ ฮะ หรือเปล่า มันไปแล้วบักน้อยๆ นั่น ไปก็ไปมื้อวันวาเลนไทน์เนาะ ได้จักดอกอีน้อย อะไร ได้จักดอก ฮะ จักดอกคือ เอาดอกมงดอกไม้จักดอก มื้อนี้วันวาเลนไทน์ ได้จักดอก ได้จักซอ ได้จักดอกจักซอจ้า สวัสดีค่ะ แม่นางตุ้ยได้จักดอก สวัสดีจ้า ไม่มีสักดอกจ้า มีอยู่จ้า จะมีคนใหม่มา คนใหม่เลย มีคนใหม่อีกแหละ เขาอยากมาผสมพันธุ์เพิ่นคืนนี้ เรามา เรามาอีน้อย เรามา บัดมาบัดแซง อยากมาต่อยเด็กฉัน หมายความว่าได้อีน้อย มาอยู่แซ่กันยับไปกันกินกันยับ เออ เรา กูว่าน้อย มักเอก ร้านนั้นตาเป็นอันนี้อยู่บ้านน้อยนั่น มาแต่ใส มันเป็นคนน้อย ฮะ บ่ มันก็มีสาวอยู่แต่ว่ามันก็คือสิได้เบิดเป็นหลัก มาแต่ใส เป็นตาย้านแฮง มาแต่ใส ฮะ มันหื่นบ่ โอ้ย อยากหัวเด้ มันบ่จักที่จักทางมันมาแล้วมันเป็นจักอายเลยเด้ แต่มันก็เที่ยวฮอดกับแซงลงเฮือน อยากมาแตบผู้นั้น สวัสดีเด้อพี่น้อง โอ้ย นี่พ่อคนเหรอนะเอ้ย ฮะ พ่อคนเหรอ ไปเลย เอาไปใส่ เราไม่เบิร์ดมีเงินใครค้ำปากอยู่ นั่น นั่น เฮ้ย หมากอื้อจะเป็นหมากแล้วก็ค่อยปลูกแล้วมันมีแต่นะ ร้านตะเต็มมาแต่ใส โอ้ย แต่เว้นน่ะกะว่า แซดมาหานางว่า เออ คันอีนนท์อันนั้นอยู่นำเนี่ย บอกมันลงมาเด้อ นั่นเด้ เออ แซดหาอยู่นาง ว่าบ่ เออ คือบ่แซดหา พี่น้อง อ้าวค่ะ มันก็อยากเซิ่งหน้าเนาะ มันเป็นแผน เออ ที่แม่นเจ้างามเนาะ นอนอยู่เฮือนซื่อๆ ผู้ชายแซดมาหาอยากแตบ นั่น ผู้ชายนี่มันหวังดีกับข่อยในห้องแล้ว วัน บ่แม่น บ่แม่น วันวาเลนไทน์ วันวาเลนไทน์ เพราะว่าผู้ชายแซดหา ผมว่า มันหวังดีกับข่อยในห้องแล้ว ก็เห็นข่อยแล้วมันเว้าหยอกข่อยว่าจะกิน ก็ว่า ต้มไก่ อยากกินต้มไก่ กะว่าอยู่ เวลาอยู่เฮือนผู้เดียว บักนุ่นมันให้ล็อกประตงประตูมันจังมื้ออะเนาะ ไปให้รักโทรมากินตัวเด้อ ไปเอา ไปเอา หวานหวานได้ เอามือตำแน่แม่เจียว เก็บเอาโลดเด้อ ซุมข่อยมีแต่ให้หมู่เก็บเอาได้ บ่ได้กินเอง ตั้งแต่ปลูกมามันเป็นน่ะ ดกดก ลงหัวไปเลยนี่ซุมเจ้า มา เอ้ย บ่แม่นมาพอ ผักบัว มะเขือนี่สิเป็นไงทำงานอยู่บ่นี่นะ มะเขือนี่หันใด เออ เฮาว่า คือสิบ่สุกดอก บ่สุก แต่ว่ามะเขือเครือนั่นสุกแล้ว เออ หมากเล่นหันได้แล้ว หมากเล่นน่ะทันงานอยู่ ส่วนมะเขือนี่บ่ มันต้องเอาน้ำขี้หมูมาใส่อีกเนาะ จ้ะ คือเจร้านนั่น ครับ ขอบคุณครับ น่าจะเป็นนัดโซนประมาณวันพุธ วันพุธช่วงเย็นๆ นะ เดี๋ยวโอนตังค์ไปให้ ครับ ถือว่าจองไว้ก่อนแล้วกัน ครับ ต้องขาดจะวะ โอเค สบายดีนะ ครับ สวัสดีครับ กูว่ามึงไปเอาเมียเถอะอีน้อย ฮะ ครับนะ ไปเอาเมียเถอะ ผู้หญิงก็ต้องฆ่าแต่ว่าอันครับ โอ้ย อย่ากลัวดิ เออ คุณพ่อโทรมา ก็ต้องครับสิ คุณพ่อโทรมาน่ะ เนาะ เออ เฮ้ย เอาเฮ็ดอีหยังอยู่นะฮะ เฮ้ย ขอบคุณล่วงหน้าค่ะ สปอนเซอร์ไอติม ผ่านอาร์ตี้มา กินบ่หวาดบ่ไหว กระเพาะขึ้นแท้ มันสิบ่แก่ปลาบ่เฮ้ย จักบ่คัดแก่ เห็นอันพักเจราดเลยบอกเพิ่น บ่ ข้าเจ้าบ่อยากให้แก่นะ เจ้าเอาอันนั้นเอางุ้มไว้ เอาหยังงุ้ม งุ้ม มุงหลังคา มันแดดฮัดแล้วมันจะแก่ไว แม่นบ่ เสี่ยวหยังล่ะมามุง แดดฮัดแล้วมันจะแก่ไว ยังจักมือ 14 มื้อ เอ๊ะ แก่ดอกบ่แก่ดอก โอ้ ไวเด้อ 2 อาทิตย์ก็ได้ เออ รถไฟผัวขึ้นบ่ ไม่ใช่ ปีนให้ใส่ บ่ในโค้งใจเอ้ยไอ้เจ้านะ โค้งอันนี่บ่ได้นาบะ ว่ารถบรรทุก เอ้า ผู้ใดฮะ แค่ว่ารถบรรทุกมาไปก่อนซ้ายบอก แจ็คเด้อ เฮาบ่เห็น ลูกบ่ ลูกครับ คนนี้ผู้ใด ลูกน้อยๆ นี่ แต่สิมาแต่หนองบัวนะว่า ชาย บักชายนะ ครับ คือชาย ชายนี่บักชายหั่นแหละ ลูกไผสิมันสิทันใหญ่อยู่ มันยังน้อยอยู่ มันจำบักแก้นเหรอวะ นี่นะ จ้ะ ว่ากูขับรถขึ้นหรือว่าลูก บอกนะ ขับรถจักรตั้งไฟรู้แต่เราว่ามันไป พากันขึ้นไปเหล่าหมู่เหล่าพวกพี่น้อง แดดจนว่าเกือบตาย แดดแฮงอีหลีเอ้ย มื้อนี้ มื้อนี้มันคือแดดแท้แดดว่าแท้ นางมารับทรัพย์ ปังไม่ไหว คนละหนึ่งเด้อ หนึ่งเด้อ แฮปปี้กับตุ้ยตุ้ยค่ะ ขอบคุณหลายๆ หลายๆ เด้อพี่ พี่เหรอ อ่ะ จับ จับ หลายๆ เด้อพี่เด้อ จับ จับ อ่ะ สิแคปเอา จับ จับ หนึ่ง สอง สาม เสียบ ขอบคุณหลายๆ นะจ๊ะ ขอให้เฮงปังๆ นะจ๊ะ สนับสนุนตลอดมา จ้า บ่ลืมเนาะ นะคะ วันที่ 16 ซื้อเลขไก่มากินเจ๊จวน มื้อวันเกิดนั้น 50 บาทนะ บ่ได้ออกแล้ว มาออกคืนนี่ หื้นได้เลย เนาะ ก็ได้ค่ะ แต่มาออกอันนี้ ซุมเพิ่นมากินปลาอยู่บ้านอ้อยแขกพี่น้อง ก็เลยให้เพิ่นมาเอาอยู่นี่เลย ใช้โทษมาใช้แหละ หดต้นมะเขือเครือน่ะ หดหลายๆ นะ มะเขือนี่ดกกันนะ แม่มัน อย่าพูดให้ฟังนะ มะเขือนี่ พูดอะไร โอ้ย มีแต่กระเพาะคืนมื้อนี้มากินข้าว มันกำลังมาหอด 4 โมง ไปแต่จักโมง ไป 10 โมงเลย โอ้ พี่น้องเอ้ย เว้าแล้วก็เว้าเถอะ แบบว่า คันสิว่าเฮ็ดน้อยมันก็บ่น้อย เพราะว่าไปเหล่าหมู่เหล่าพวกมาเป็นหยังหลาย กะรู้สึกแบบ โอ้ย จักจั่งใดพี่น้องเอ้ย ความรู้สึก เฮ้ย อีน้อย มันอีนั่นใด โทรเบิ่งแขกคนนั่นมา โอ้ย เฮาโลด เฮาโลดแบบว่าสิรู้สึก ทำโตบ่อยู่บ่ปกติล่ะ ลงไปแล้ว เออ เนาะ ก็เป็นงานเลยเนาะ เออ อันใดกะหมู่ อันใดกะหมู่ เออ คือว่านั่นแหละ อันเรื่องเทื่อน่ะก็เฮาก็บ่ได้ว่าน่ะไปพ่อๆ เด้ เออ ที่เล่า คือในบ้านเฮาปากน่ะก็อ้ายอีกแล้วเนาะ โอ้ย มันเห็นเท่าใดได้บ่เล่าบ่ เขาว่า ก็ต้องเล่า พี่น้องหลาย หมู่หลาย งานไม่ใหญ่แน่นาวี นะครับ ก็ยังแต่อันจุ้มยายดำกับอาดมาทันได้เล่าบ่ กับแป๊บเนาะ แป๊บเดียวเป็นเล่าอยู่ เออ บ่าวแป๊บ มื้อไปเล่ามีเสี่ยวมาลาจังแวะ บ่าวแป๊บน่ะ บ้านอำมาลา ยังบ้านมีเสี่ยวมาลาบ่ทันเล่า แล้วก็ แถวน้ำ เจอุ้งเจออ ก็ยังบ่ทันได้เล่าพี่น้อง นอกนั้นก็เล่าเบิดแล้ว โอ้ย ก็อยากให้ผ่านให้ฮอดไวๆ แล้วก็ให้จบไวๆ นะ อยากให้ผ่านเร็วๆ แล้วก็จบ อย่า เร็วๆ อย่าเว้าคำว่าน้อย งานไม่ใหญ่แน่นาวี น้อยมันน้อยมันน้อย อิเล็กโทนผู้เบา อีดีได้อีน้อย เออ แง่ง รถแห่ สิบ่ รถแห่นี่คือสิบ่ฮอดดอก ได้ ยูทูบเบอร์ที่บ้านน้อยหน้ามันก็บ่ได้เด้อ จักปีแล้วสิ เดี๋ยว 60 แล้วก็มาขอเธอหนึ่ง บ่ รู้สึก เฮ้ย รู้สึกว่ากัดดีอยู่ได๋ เอาจักได้มาขอมันสิมาเอายังไงแน่บ่ได้เด้อ เอาซ้ำลืมซ้ำบ่ได้เด้อ พอได้ บ่ได้หาสปอนเซอร์อิเล็กโทน อิเล็กโทน สปอนเซอร์ครับพี่น้อง พอได้เต้นเต้น พอได้พอ ผู้ใดใจดีก็หาอิเล็กโทนให้แน่ พี่น้องคนเบิ่งแต่ว่าช่องคนเบิ่ง เฮ้ย คุณเนาะ รถแห่คันหนึ่งมัน เขาเอาเท่าไหร่คืนหนึ่ง แต่ว่าได้แล้วลำโพงนี่แหละ ร้านเคยนั่งนี่แหละ ผัวสาวทิพย์ เออ เจ้คำ เจ้คำแฮงบอกว่าบ่ไล่บ่กลับเด้อ เพิ่นว่า เออ เดี๋ยวได้กลับมาเฮือนนอนซาดละกัด เฮ้ย เดี๋ยวได้มาเฮือนนอนซาดละกัด เล่าเพิ่นซะสองคนนี่เฮ้ย โอ้ย บ่เล่าซะ เฮ็ดจังได๋เอ้ย ฮอดมื้อแล้วหมู่บ่มา เฮ็ดจังได๋ซะ หมู่ จักหน่อย จักหน่อยหมู่สิบอกว่า เอ้า บ่ได้เล่าสิมาจังใดสิกล้า เพิ่นเอา ตาย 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 อีน้อยมึงเล่ากูเลยบ่ ขนาดเราแต่ว่าบ่ได้ยินว่าแม่เสี่ยวหลอดเดียว คือจังบ่ได้ยินหาเราใส่หม้ออยู่อีกนะเขาว่า สิไปเล่าอยู่เพิ่นน่ะก็ได้ เออ อยากเล่า นางอยากไปบอกปะเลอในพ่อบ้านและประกาศ จังบ่เสียเวลา หมู่นั่งในบ้านนั่งเล่า นั่งบ่ทันเล่าจักคนแต่ว่า จักเจ้าหม้อบ้านแหละคือว่านางยังใส่หม้ออยู่นะ สร้างแต่งหน้าผู้หญิงสิบ่เล่าจังใด เอ๊ะ แต่ว่านางได้ยินนางว่าสิบอกเนี่ย พ่อบ้านอะประกาศเอา มันไก่ ประกาศมาบนบ้าน เออ สุกแล้วได้พี่น้อง สุกแล้วทันอยู่ สิทันอยู่พี่น้อง มือตำ เอาไปใส่ตำ นี่พี่น้อง อันนี้ก็สิเอาไปกิน แซ่บๆเลย เหลืองเบิดแล้ว พอดีทันพอดีเลยเนาะ ตอนแรกคิดว่ามันสิบ่ทัน เหลืองเบิดละ ส่วนมะเขือเนี่ยมันสิทันอยู่ ป้าทันเด้อ กำลังเป็นดอก ไปเก็บเอาแม่อาดหมากถั่ว ได้ยินบ่ เธอไปเก็บเอาแม่หมากถั่ว อาร์ตี้ เธอไปเก็บเอาแม่หมากถั่ว หลายอยู่ ต้นกล้วยก็กำลังติดพี่น้อง ต้นกล้วย เออ แม่เสี่ยว สั่งกับแป้งนำเขาให้แหน่เด้อ ได้ยินบ่ ยากบ่ เจ้าสั่งกับแป้งนำเขาไว้ให้แหน่เด้อ แม่เสี่ยว โอ้ย มันจับ มันสิได้หลายส่ำใดจับ เสี่ยวว่ามันมาใส่ตำหั่นน่ะ น้ำลงนะได้ คันน้ำขึ้นน้ำมันบ่ได้ อันนี้สิเคยว่าคันสิไปไป เออ สิพาไปไปมื้ออื่น เอาได้แล้วไง แต่ว่ามันแล้วนั่นแล้วเบิดแล้ว อ๋อ แล้วแล้ว มื้ออื่นบ่ มื้ออื่น มื้ออื่นไปใส พวกนั้นยังไงนี่ จังว่าคันเฮาบ่ได้เล่าคนกับมันแถวบ้านเฮายังหลายมื้ออยู่ดอก เฮาก็จังเล่า เพราะว่ายังแต่น้องบัวกับน้องคือนี่ เฮาก็แวะเลย กับน้าพอง คันเฮาได้ไปกะเจ๊อ๋อเท่านั้นแหละ มันขึ้นสวรรค์ ผู้ติดตามก็สิได้โทรได้แชทเอา มื้อนี้น่ะกะบ่ได้แล้วได้พี่น้องเอ้ย ยังบ่ทันได้แล้ว รวมสองมื้อ พูนไปเก็บหมากถั่ว เก็บให้นะ อาร์ตี้นั่น แม่เสี่ยวบ่เอากะ เก็บมาตำบ่ เอา เอาแล้ว เก็บเอาโลด เอามือตำ เข้าไปอยู่ข้างในค่ะ ฉันยินแล้วว่าคันสิไปก็ไปทางน้ำบัวลงที่ทำกาแฟเขาบอกผู้แดงไปแต่ก่อนจะเข้าไปเอาใส่ตู้ได้แล้ว เออ ผักอีตู่พากันเอาเด้อ ผู้ใดสิเอา หลายแฮงผักอีตู่นะ จิ้มเอาโลด ปากก็เอาไปใส่ถุงยางอยู่พุ้น มันบ่ตายผักอีตู่นะ พุ้นพี่น้อง ผักอีตู่น่ะงาม เอื้อยบัวเพิ่นก็เอาเบิดละ สองเฒ่าเพิ่นก็เอาละ เสียมาปลูกไว้บ่ได้หว่าน หมากถั่วเจ๊ดอกไม้อีปี๊ด หมากถั่วพุ่มแม่เสี่ยว สมาโพดแท้ ต้มนะการมันบ่ได้หดน้ำปั่นนะ มันก็ยังเป็นอยู่เลย เลือดเลือด ให้ซุมเพิ่นเอามือตำพี่น้อง เพราะเฮาบ่ได้ตำอยู่แล้ว เก็บนะแต่เห็นว่าซ้ำนี่ก็แทบจะคู่มือ นี่เด้ ฟัก อันเด้ข้างหลังเจ้าน่ะเฮ้ย ทั่วนะ บักใหญ่มันน่ะ เห็นว่าสองอันนี้เท่านี้ก็เป็นว่าซ้ำนี่ เฮ้ย หั้นเด้ ต้นหนาน่ะ ต้นเด้ โอ้ย อยากงามเลยเนาะ บ่ขายบ่ บ่มีผู้ซื้อได้บ่พี่น้อง บักทั่วนี่ เฮ้ย มาหลาย พอแล้ว 10 บาท 10 บาท 20 บาท มื้อน่ะ มื้อน่ะ เก็บตลอดได้ เก็บตลอดได้ แต่มันก็ มันเป็น เบิ่งในตีหลายอะหรือ ขูดกล้วยแม่ยายเจี๊ยบนะ 3,000 เก็บแต่ละเทื่อนั่น บ่แม่นน้อยๆ จ้า ยังบ่ทันได้ลอง เอาบ่ได้ใส่อัน เอาไม้ลงพื้น นี่ นี่ อันใหญ่เอาเนี่ย อันนี้ หมากเดียวนะ กล้วยเนี่ยลงพื้น เออ ออกลงพื้นนะใดนะ เอาสอดพื้นนั่นนี่บ่ เอาลงพื้นแนวใด อันนี้มือนี่จับไม้ข้างหนึ่ง อันนั้นอยู่รูปแล้วเขาพาเด้อสิ ถ้ามือข้างหนึ่งได้จับไม้แล้วกล้วยในแปะใส่นี่สูดจากๆรถนั่นนี่ เอานั่น เออ จ้า ขูดลงหม้อกระทะโลด บ่ต้องขูดไว้ให้มันติดกันเลย เฮ็ดแบบนั้นบ่ หม้อกระทะโพดอะไรอีก อ่ะ จับพันไม่เฮ็ดบ่ได้ยาก จับถูกปากกวากกวากกวาก อ๋อ อันเดียวกันบ่ เออ ให้เขา เอา ให้เขาได้มีด กัด คม กลับไปบอกนางใหม่ หากแต่อันนี้นะมัน เฮ้ย สิมีสามคมกับปั๊บเอาคมหนึ่งเพื่อออกมากินนั่น ต้องปั๊บออกมาเบิด และตัวขั้นตัวหนึ่งบ่เข้าจะเอาเข้าแล้วเอาตัว บ่ทันได้ใส่ออกมาอีกนะดิ เขาอีพันเขาอีไข่ในบ้านเขาบ่ได้เฮ็ดหยัง เขาจับกล้วยครั้งหนึ่ง อ๋อ แบบนั้นบ่ ก็ออกสิน้อยแท้ดูนะ คือเอาน้อยแท้ อาจเธอบ่ไปให้แม่เธอบ่ ให้อีตู่นะ ได้มาอยู่ โอ้ย ไปพี่น้อง อำลาพาจากแล้วพี่น้องเอ้ย แล้วก็ขอบบุญขอบคุณเด้อที่เขามารับชมพี่น้อง ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณพี่ทีด้วยเด้อ ให้เงิน ให้เงิน จ้า ขอบคุณหลายๆเด้อจ้า โอ้ย ขอให้เฮงปังๆเด้อจ้า จ้า จ้า ไปละพี่น้อง สวัสดีครับผม จ้า